फ्रेंड्स మీరు సొంతంగా కంప్యూటర్ బిల్డ్ చేయాలనుకుంటారా కంప్యూటర్ బిల్డ్ చేయడానికి మీకు ఎటువంటి నాలెడ్జ్ లేకపోయినా నే ఇదివరకే కంప్యూటర్ బిల్డ్ చేయడానికి కావాల్సిన కాంపోనెంట్స్ ఏమ ఉన్నాయి కంప్యూటర్ ఒక మంచి ప్రాసెసర్ గాని మదర్ బోర్డ్ గాని RAM గాని కొనేటప్పుడు మీరు ఏ ఫీచర్ చెక్ చేసుకోవాలని చెప్పి వాటి గురించి బయ్యింగ్ గైడ్ గురించి ఆల్రెడీ వీడియో చేశాను ఆ వీడియో లింక్స్ అన్ని నేను వీడియో కింద డిస్క్రిప్షన్ లింక్స్ ఇస్తాను అక్కడ వెళ్లి ఆ వీడియో చూడవచ్చు ఇప్పుడు ఈ వీడియో అయితే మీ కంప్యూటర్ ఒక మంచి గ్రాఫిక్ కార్డ్ కొనేటప్పుడు మీరు తెలుసుకోవాల్సిన కొన్ని ముఖ్యమైన విషయాలు ఏంటో క్లియర్ గా తెలుసుకుందాం ఫ్రెండ్స్ ఇంతకీ మన గ్రాఫిక్ కార్డ్ అనేది ఈ విధంగా వర్క్ అవుతుంది అంటే ఫర్ ఎగ్జాంపుల్ గా చూడండి సో మనిషికి కళ్ళు అనేది ఈ విధంగా वर्क आधा ग्राफिक कार्ड वर्क सो मन कल्लुनि मोतम प्रपंचा चूस्ता सो कल्लुटे चूस्ता आधा ग्राफिक कार्ड सेम ऐज कंप्यूटर ग्राफिक कार्ड उत्तमे डिस्प्ले मोतम अंत फोटो वीडियो संथिंग इंकेना 3D एफेक्ट्स टू डी एफेक्ट्स लेकिन VFX इलांट मोतम कंप्यूटर अंत डिस्प्ले मोतम बोम कंपाले ग्राफिक कार्ड उ ग्राफिक कार्ड उत्तमे सो मानिटर मैदा मोतम बोम इलावी चूडगर सो विधा ग्राफिक कार्ड वर्क इंतजी ग्राफिक कार्ड को चेकाले मन को ग्राफिक कार्ड्स अच्छे इंटीग्रेटेड ग्राफिक कार्ड्स डेडिकेटेड ग्राफिक कार्ड्स इनकी इंटीग्रेटेड ग्राफिक कार्ड्स अंटे सो मेरे ऑलरेडी प्रोसेसर तस्कटर कदा आ प्रोसेसर ग्राफिक कार्ड बिल्ड अंत ग्राफिक कार्ड प्रोसेसर रे मेर्ज सो मैं डायरेक्ट प्रोसेसर ग्राफिक कार्ड उ इंटीग्रेटेड ग्राफिक कार्ड प्रोसेसर एवर दें फर एग्जांपल जस्ट अंत ब्रउजिंग से अंत इंटरनेट अंत इंटरनेट आर्टिकल लाइन संथिंग नैट सेंटर यानी अट्लांटी इलांट ఇంట్లో సినిమాలు చూడడానికి సంథింగ్ చిన్న చిన్న వర్క్ చేయడానికి చిన్న చిన్న గేమ్స్ ఆడతారు చిన్న చిన్న వీడియో ఎడిటింగ్ ఫోటో ఎడిట్ చేసే వాళ్ళకైతే ఇంటిగ్రేటెడ్ గ్రాఫిక్ కార్డ్ సరిపోతుంది సో ఎవరైతే ప్రొఫెషనల్ గా చేస్తారో వాళ్ళైతే డెడికేటెడ్ గ్రాఫిక్ కార్డ్ తీసుకోవాలి అంటే ఫర్ ఎగ్జాంపుల్ గా అంటే 3D ఎఫెక్ట్స్ గాని లేదంటే VFX గాని లేదంటే ప్రొఫెషనల్ వీడియో ఎడిటింగ్ గాని ప్రొఫెషనల్ గేమ్స్ గాని అలా ఆడుతుంటారండి అట్లాంటి వాళ్ళకైతే అడిషనల్ గా గ్రాఫిక్ కార్డ్ అయితే కావాలి సో మీకైతే అర్థమైపోయి ఉంటుంది ఇంటిగ్రేటెడ్ గ్రాఫిక్ కార్డ్ అంటే ఏంటి డెడికేటెడ్ గ్రాఫిక్ కార్డ్ అంటే ఏంటి సో రెండిట్లో మీ యూజెస్ బట్టి మీరు ఏ గ్రాఫిక్ కార్డ్ తీసుకోవాలో మీరైతే డిసైడ్ ग्राफिक कार्ड्स टू कंपनी मैन्युफैक्चरिंग अंदर नंबर वन चूस एनवीडिया कंपनी नंबर टू चूस एएमडी की संबंधित रेडियंट ग्राफिक कार्ड्स सो मैं रेडूत बेस्ट परफॉर्मेंस उ सो मन को अंत प्रोसेसर ला ग्राफिक कार्ड्स कोर्स उठाई कोर्स एएमडी विषयानी क्यूडा कोर्स अभी एनवीडिया विषयानी स्ट्रीम प्रोसेसर्स इला कोर्स उर्स मन एंटे अंत बेस्ट परफॉर्मेंस ओवरऑल सीपीयू की संबंधी वीडियो चूस्ते चला क्लियर अर्थम आधा इंद्र कोर्स उ कोर्स एक्वि बेस्ट परफॉर्मेंस दा तो कोर्स क्लॉक स्पीड उ सो क्लॉक स्पीड उद्धि फर एग्जांपल अंत 1750 मेगा हेड्स 2000 मेगा हेड्स 3000 मेगा हेड्स इला उ दी मेगा हेड्स को स्पीड क्लॉक स्पीड को संबंधी क्लॉक स्पीड अंत बेस्ट परफॉर्मेंस उ दा तो नेक्स्ट कंसीडर मुख्यमंत्री विषय सो मेमोरी टाइप कंसीडर ग्राफिक कार्ड मेमोरी अटे 4GB 8GB 6GB 12GB इला मन को मेमोरी अटीमें सो मेमोरी अंत मे यूजेस बटी सो मे बेसिक यूजर अच्छे 4GB सरपोमी लेकिन प्रोफेशनल 8GB 12GB सो ग्राफिक कार्डी दा तो दीन टाइप अटे DDR4 DDR5 DDR3 इला उ सो मैं लेटेस्ट वर्षन बेस्ट परफॉर्मेंस प्रेजेंट इप्पुडु चूसुकुन्नट्लयिते मीकु DDR6 RAM अंटे DDR6 VRAM अयिते उंटुंदि अंटे ई ग्राफिक कार्ड ने VRAM कूडा अंटारु सो मीकु मेमोरी चूसुकुन्नट्लयिते दींट्लो DDR6 VRAM अयिते उंटुंदि DDR6 RAM अनि चेप्पि इट्ला क्लियर गा स्पेसिफिकेशन लो मेंशन चेसि उंटाडु सो मीकु फर एग्जांपल इक्कड 4GB ग्राफिक कार्ड कावालनुकोंडि 4GB ग्राफिक कार्ड इदि मीकु DDR6 RAM अयिते उंटुंदि चेप्पि क्लियर गा मेंशन चेसि उंटाडु सो ई विधंगा लेटेस्ट अयिते मीरु चेक चेसुकोवाली सो इप्पुडु DDR5 तो कंपेयर चेसुकुंटे DDR5X चाला स्पीड अयिते उंटुंदि DDR5X तो कंपेयर चेसुकुंटे DDR6 RAM अयिते इंका स्पीड अयिते फ्यूचर में DDR7 8 इला वे चांस उ सो फ्यूचर में वीडियो चूंत सो मेरे लेटेस्ट वर्षन चेकाली सो मे नंबर वाल्यू पेगी अंत बेस्ट उ फ्रेंड्स नेक्स्ट कंसीडर చేసుకోవాల్సిన ముఖ్యమైన విషయం ఏంటి మీ గ్రాఫిక్ కార్డ్ అనేది ఎన్ని డిస్‌ప్లేలకు సపోర్ట్ చేస్తుందో మీరైతే కన్సిడర్ చేసుకోవాలి ఫర్ ఎగ్జాంపుల్ గా చూడండి సో ఒక గ్రాఫిక్ కార్డ్ అనేది 3 డిస్‌ప్లేలకు సపోర్ట్ చేస్తుంది 4 డిస్‌ప్లేలకు సపోర్ట్ చేస్తుంది దీని అర్థం ఏమంటే ఇప్పుడు మీరు ఒక గ్రాఫిక్ కార్డ్ తీసుకోవాలనుకోండి మీ దగ్గర నెట్ సెంటర్ ఉంది అనుకోండి అక్కడ మీరు ఒకే గ్రాఫిక్ కార్డ్ ని మొత్తం మీ దగ్గర 4 కంప్యూటర్ ఉంటే 4 కంప్యూటర్లకి 4 మానిటర్లకి ఈ గ్రాఫిక్ కార్డ్ అయితే అటాచ్ చేస్తారు ఆ విధంగా మీకు అంటే మీరు ఎక్కువ అంటే కొంతమంది ఇట్లా షాప్స్ కనే అలాంటి వాళ్ళు చెక్ చేసుకోవాలి మీ గ్రాఫిక్ కార్డ్ అనేది ఎన్ని డిస్‌ప్లేలకు సపోర్ట్ చేస్తుందో మీరైతే కన్సిడర్ చేసుకోండి
దాంతోపాటు సో మీకు ఈ గ్రాఫిక్ కార్డులో పోర్ట్స్ అయితే ఉంటాయి డిస్ప్లే కనెక్ట్ చేయడానికి అంటే విజిఏ పోర్ట్ అని చెప్పి డివి పోర్ట్ అని చెప్పి హెచ్డిఎంఐ అని చెప్పి దాంతోపాటు టైప్ సి అని చెప్పి ఇట్లా పోర్ట్స్ అయితే ఉంటాయి ఈ పోర్ట్స్ మీరు కన్సిడర్ చేసుకోండి ఎందుకంటే మీ మానిటర్కి ఈ గ్రాఫిక్ కార్డ్ పోర్ట్ సరిపోతుందో చెక్ చేసుకోవాలి అదేవిధంగా సో మీ గ్రాఫిక్ కార్డ్ అనేది మీ మదర్ బోర్డ్కి సపోర్ట్ చేస్తున్నందుకు మీరు చెక్ చేసుకోవాలి అది ఎలా చెక్ చేసుకుంటారంటే ఫర్ ఎగ్జాంపుల్ చూడండి మీ మదర్ బోర్డ్ అనుకోండి మీ మదర్ బోర్డులో పీసీఐ స్లాట్ ఉంటుంది అక్కడ క్లియర్గా స్పెసిఫికేషన్లో మెన్షన్ చేసినట్టు పీసీఐ స్లాట్ అని చెప్పి అది X16 అని చెప్పి X8 అని చెప్పి ఇలాంటి 3.0 X8 అని చెప్పి X16 అని చెప్పి ఇట్లా క్లియర్గా మెన్షన్ చేసింటాడు సో మీకు మాక్సిమం చూడండి అన్ని గ్రాఫిక్ కార్డులు మీ మదర్ బోర్డులో X16 స్లాట్ ఉందనుకోండి పీసీఐ X16 అని చెప్పి క్లియర్గా మెన్షన్ చేసింటాడు ఆ స్లాట్ ఉంటే మీకు మొత్తం అన్ని గ్రాఫిక్ కార్డులు అయితే సపోర్ట్ చేస్తాయి సో మీరు తీసుకున్న గ్రాఫిక్ కార్డులో కూడా క్లియర్గా మెన్షన్ చేస్తాడు అంటే పీసీఐ 3.0 X16 అని చెప్పి లేదంటే 4.0 X8 అని చెప్పి లేదంటే 5.0 X16 అని చెప్పి ఇట్లా క్లియర్గా మెన్షన్ చేసింటాడు సో మీకు మాక్సిమం అన్ని మదర్ బోర్డులో అయితే X16 స్లాట్ అయితే ప్రెజెంట్ అయితే ఉంటుంది సో ఆ స్లాట్ ఉందనుకోండి పీసీఐ X16 ఆ స్లాట్ ఉంటే మీకు మొత్తం అన్ని గ్రాఫిక్ కార్డు అయితే సపోర్ట్ చేస్తాయి కావున మీ మదర్ బోర్డ్కి గ్రాఫిక్ కార్డ్ సపోర్ట్ చేసినప్పుడు చెక్ చేసుకోవాలి దాంతోపాటు సో గ్రాఫిక్ కార్డుకి సంబంధించి అంటే మీకు హైట్ విడ్త్ మొత్తం కన్సిడర్ చేసుకోండి ఎందుకంటే మీ మదర్ బోర్డులో ఈ గ్రాఫిక్ కార్డ్ సరిపోతున్నందుకు మీరు చెక్ చేసుకోవాలి దాంతోపాటు సో టీడీపీ వాల్యూ చెక్ చేసుకోవాలి అంటే థర్మల్ డిజైన్ పవర్ ఫ్రెండ్స్ మీకైతే గ్రాఫిక్ కార్డు కొనేటప్పుడు ఏ ఫీచర్ చెక్ చేసుకోవాలని చెప్పి మాక్సిమం అర్థమైందని నేను అనుకుంటున్నా మీకు కానీ బాగా క్లియర్గా ఈజీగా అర్థమైనట్టయితే ప్రతి ఒక్కరి వీడియో లైక్ చేసి వీడియో కింద కామెంట్ చేయండి ఇలాంటి మరిన్ని వీడియోస్ మీరు పొందాలనుకుంటే ప్రతి ఒక్కరి వీడియో కింద అడగల్లో కనబడుతున్న సబ్స్క్రైబ్ అంటే సబ్స్క్రైబ్ చేసుకోండి పక్కన గంట సింబల్ వస్తుంది ప్రతి ఒక్కరు ఆ బెల్ ఐకాన్ ట్యాప్ చేస్తే ఆరో సింబల్ రావడం జరుగుతుంది ఆరో సింబల్ క్లిక్ చేసి మన ఛానల్లో అప్లోడ్ చేసి నేను ప్రతి ఒక్క వీడియో మీరు నోటిఫికేషన్ పొందవచ్చు ఫ్రెండ్స్ నేను ఇదివరకే కంప్యూటర్ బిల్డ్ చేయడానికి సో కొన్ని వీడియోస్ అంటే పార్ట్ 1 పార్ట్ 2 పార్ట్ 3 అని చెప్పి సిరీస్ లాగా వీడియో చేస్తాను ఆ వీడియో లింక్స్ అని ఒక ప్లేలిస్ట్ అయితే క్రియేట్ చేస్తాను దాంతోపాటు ఆ లింక్ అయితే డిస్క్రిప్షన్ లింక్ ఇస్తాను అక్కడ ఆ వీడియో చూడవచ్చు సో మీరు ఆ వీడియోస్ అన్ని చూసారనుకోండి మీరే సొంతంగా మీ ఇంట్లో కంప్యూటర్ అయితే బిల్డ్ చేసుకోవచ్చు ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా ప్రతి ఒక్కరు మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి గ్రూప్లో జాయిన్ అయిపోయి భయ్యా నాకు ఒక 50 రూపాయలు బడ్జెట్ ఉంది 50,000 నేను ఒక డెస్క్టాప్ అంటే ఒక పీసీ బిల్డ్ చేయాలనుకున్నా సో మీ హెల్ప్ కావాలని చెప్పి దాంతోపాటు మీకు ఏమైనా డౌట్స్ ఉన్నావు నాకు అక్కడ టెలిగ్రామ్లో మెసేజ్ చేశారనుకో నేను వెంటనే రిప్లై ఇస్తాను అందుకోసం ప్రతి ఒక్కరు మన టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి గ్రూప్ లింక్ అయితే డిస్క్రిప్షన్ లింక్ ఇస్తాను అక్కడ గ్రూప్లో జాయిన్ అవ్వండి